ใกล้ๆ หมู่กู กูแบบ พ่อของ พ่อของ สวัสดีค่ะ แชมป์ตำส้มต ำ พวกแม่เป็นแชมป์ตำส้มตำนี่ล่ะ เดี๋ยวบ่ายคนออกมาก่อน เอาคนที่คือส้มต ำ น้ำตาหล่นบนขอบเตียง พี่เอียงไปแล้วไม่รักเหมือนเดิม แบ่งใจให้น้องเพียงไม่กี่ตาง ไม่นาน อุ้ย ผมมีเข็มขงเข็มขัดเด้อ ไม่เป็น พวกแม่เป็นแชมป์ส้มตำได้ลูกหลาน การันตีหน่อยรางวัลหมู่แม่เด้อนี่ แชมป์ตำส้มตำประจำภาคอีสาน น้ำตาหล่นบน หมู่แม่ไปแข่งส้มตำมาได้ที่หนึ่งสะดอกว่า เต็ม ป้าเข่าแห้ง สวัสดีพี่น้องป้องปายสุผู้สุคน อาจสิมาก่อนเวลานิดนึงนะเป๋มเนาะ ใช่ค่ะ มึงต้องถือข่อยท้องแม่ เอากูถือไว้ตี เออ เอาถือไว้ก่อน หาผู้ชมก่อน เป็นแชมป์ตำส้มตำ การันตีด้วยรางวัลแชมป์ตำส้มตำนะคะ มาถึงก้อนแล้วมาดิ พี่น้อง มึงจำพักคอนเซ็ปต์มีบ่ เขาเอาโปรโมท โปรโมทจะได้ รู้อัน อยากออกงานตองได้นี่ เอาผิดกันแล้วว่าแม่นสิโปรโมทอ่ะ อันไหนพี่น้อง หมู่แม่เป็นแชมป์ส้มตำได้นี่ งามค่ะ เดี๋ยวมาอ่านมาดู อันพี่น้องป้องปายหลายๆ คนก็อาจสิอย่าเฝ้าเหงาเนาะ ต้องบ่เข้าใจว่าเน็ตมันดีบ่ เต็มเอาโทรศัพท์มา แชมป์ส้มตำอันดับหนึ่งได้นี่ เลิศคักยังวะ มาใส่อีห่านี่กะล่ะ วันนี้แม่สิตำแคบหมู ช่วงนี้สนับสนุนโดย ปลาแดกแซ่บปลาร้านัวแม่บัวเรียน รสนัวถึงนี้ถึงตา สัญญาณดีบ่ดีพี่น้อง ว่ามาดู เขาว่ารู้แล้วรู้แล้วแม่ มื้อนี้เสนอเมนูอย่างว่าไปทำแม่ ตำแคบหมูค่ะพี่น้อง มื้อนี้หลายๆ คนกะ สวัสดีพี่น้องทั้งอัน จ๊อบแอนจอย เออ จ๊อบแอนจอยเลยนี่ มึงเปิดเพลงอย่างมึงกูแน่ เป็ดดิบบ่ล่ะกูจะว่า เสียเกิน มีเป็ดดิบบ่ล่ะ มึงแม่มาดูดวงนะนะ สุดบ่ซื้อหวยนะ สุดบ่ซื้อ สุดอยู่ มึงแม่บ่เสียใจดอกลูก มึงแม่กินเงินแม่บ้านก็ได้ดอก สมาคมเงินล้านเด้อนี่ มึงแม่ให้ยืมเงิน เอาต้องมึงอันนั้นแม่ ต่อไป เออ เมนูเพลงต่อไป อากุมา สาวจันทร์จังโก ไม่อยากจะคิดสงสาร ไม่อยากจะคิดสงสาร เมื่อเห็นสาวจันทร์นั่งซึม มีแฟนแล้วเขาก็ลืม ก็อยู่ เขาจะโอ้โหเต้น เขาจะเต้นเทาๆ วันสาวแล้วเขาก็ไม่รอ ถามมาเต้นบ้านกูใช่ไหม ผู้เฒ่ามักเต้นจังซี่ล่ะ เมื่อมันจะมาออน เออ แข่งจังมาเนี่ย โอ้ ผู้ชันเฒ่าหลาย มาลูกหลาน มึงแม่สิตำบักหุ่งสู่กินนะบ้านนี่ มามานี่ เริ่มจากเมนูตำบักหุ่งนะคะ มึงหาเพลงม่วนๆ ไปเดี๋ยวเพลงเลิศๆ ไป บักพีจุดใส่แต่มาให้กูเห็นอยู่ได้ปะ วันนี้จะเป็นเพลงเกี่ยวกับคนโบราณ มันจะเป็นเพลงกันโบราณหลายๆ เพลงนะพี่น้องเนาะ เออ อย่าเต่างอย มันเป็นคอนเซ็ปต์ชะนีเฒ่า แล้วมันให้คอนเซ็ปต์บอกเอาไว้ตามใจกันโกง มึงตอบเผ็ดบ่เนี่ย ใส่หลายมันเผ็ด เอาติพอดีเนาะสัตว์ จ้า แม่กินบ่ได้มันเผ็ด แม่คือเผ็ดค่ะ อันถ้าพี่แม่อยู่ใส่ละลูกหลาน เจ็ดสุดเลยอีกสุสานตินสุนัข ครูเปรมเหมือนดาวิกา จ้า ไม่ได้จัดการ มาลูกหลาน พวกแม่ตำบักหุ่งกับข้าวก่อน แซ่บตำส้มตำโชคหวยท้องแม่ ว่ามาจะซื้อแมวไว้ใจเนี่ยทานว่าฉันมาดีว่าเก่าตัวว่ามันเนี่ย เพลงต่อไปกุหลาบแดงของเขาของแดงกิตกรไม่ต้อง กูแม่มักหลายลูกหลาน เอ้า อันพวกเจ้าเฮ็ดหยังกันอยู่นี่ เพิ่นมาดาราสองท่านบอกจ้าทุกคนทุกคนมาหมู่แม่มักตำบัก หมู่แม่ขอกุหลาบแดงเลยลูกหลา ขอกุหลาบแดงให้สมจิตบอส ผู้ใดขอแดงจิตรกรได้เนาะ รอบตายแล้วได้เนาะ กุหลาบแดงให้หมู่แม่ได้ลูกหลา นึกว่าขอบใจเลยเด้อ แม่ขอบใจมึงหลาย กำลังบา มื้อนี้คอนเซ็ปต์ชะนีเฒ่า อสม. ผู้ใดมาดาราสองคน กูลืมตำน้ำชิมะแซ่บ แม่ปนมีก็ได้ลูกหลา อีเป๋มก็มาไกล ๆ แม่ยันนี่มันเขินมือแม่ ใช่หลายมาเคียร์หลายเนี่ยมันจมแซ่บ แม่มา ทุกคนเตยให้แม่ละลา แม่ขอเพลงม่วนๆเต้ยก็ดีแน่ ผู้ใดว่าไอ้หัง ผู้ใดบอกมีมันเขามามือเบน มื้อนั้นเขาไปฉีดกับเขาแล้วไปโรงพยาบาลแล้วลักนี้กุย คนสกปรกเนี่ยเหรอ โอ้ย จะเป็นมักสีมักเซอร์อะไรเนาะ ไปน้ำเขาน้ำเขา ทุกเก๋หมวดเซ็กมันหมวดเซ็กอยู่แล้ว ผู้ใดเข้ามาอีกมื้อนี้ถืกปล่อยหมดทุกคนนะคะ แดงขืนสูงกว่าญาติก็สันทัดเป้าเจ้าของมันฮักจริงๆ คือยายยกกับยายจืด จ้า อาเตย กูขี้เดียดกูขี้เข็ม จะไม่ได้หลายแม่ ผู้ใดขี้เดียดผู้แม่ลูกหลา มื้อนี้มื้อแม่สิตำแคบหมู แคบหมูบ้านไปอยู่เสียเคี้ยแม่ มึงผู้ใดว่ามึงเว้ารู้นั่นผู้ใดแน่ กูว่ามากูมาทำตามยืนมันอยู่ใส่มันมาชนแมวก็หนีน้องนี่มาเองก่อน น้องนุ้ยเพนเองมา น้องจิมมี่เหม็นเพนเองมาดอกเพลงสายยาเพิ่นนั่นน่ะ แฟนเพิ่นมาน้องจิมมี่เหม็นจริง นักตาย มึงจะเป็นเนื้อหวานแคบหมูแล้วจะเอามาบอกว่าตอนแล้วมัน บอสมอเปรมได้นี่ไปแจกใครอ่ะ สั่นละบ่ให้โซ่อะไรสั่นละหมู่แม่สิใส่ปลาแดก แม่เหม็นนี่เลยปลาแดกเหม็น ปลาแดกไม่บัวเรียนเหม็นแล้ว ใส่สิเบิดแล้วนี่ เบิดขวดแล้วพี่น้อง ปลาแดกแซ่บปลาร้าน้องไม่บัวเรียน ปลาแดกแซ่บปลาแดกน้องไม่บัวเรียน อบต.นะลูกหลาน หมู่แม่ให้งานอยู่ อบต.เปรมมึงบอกเขาด้วยว่าให้งานที่ใส่ เพราะว่า เฮ้ยผัว ผมแอบดื่มเลย อบต.เปรม อบต.สาวดาวยั่วเนาะ แม่ใส่ผงชูรสอีกก่อน มันมาก่อนกันเลยคิดว่าอยู่ๆไปทานล็อกทุกคน ผู้ใดล่ะ นำปากมันแหม่ ใส่บักนาวไปก่อนมันเปรม ดีนะแต่โมบีบไปไหมบีบวะ บีบไหม ไม้เป็นเสี้ยนจริง มันค่อยเป็นสไตล์ใหม่ มึงไม่รู้หรอ รสชาติสไตล์ใหม่ของส้มตำเขาไม่ต้องบีบมะนาวอีปอบ โอ๊ย ลุยมือซะเนาะ โอ้ ลุยมืออีกซะเนาะ โอ้ย จะสิกระแดะอีหยังบวก ว้าย มาสัตว์กระแดะหลายอีปอบ คืนนี้จัดให้ครับ กุหลาบแดง พอแพงเด็ด แพงเดี๋ยวพวกพี่กำลังออกไปนะจ๊ะ พี่โมหนักถึง 200 เมตร ผู้ใดมาเป็นอย่างเหยียบปาก ที่อ้าปากมันสิเหยียบปะคะ คนเดี๋ยวนี้มันเป็นธิดาหมูธิดาช้างเลย ตำแคบหมูต้องใส่แคบก่อนเด้อลูก จังสินัว มาเลยโยชิกับล็อก ผู้ใดว่า เออ อ้าปากออกสิไอเดีย หมู่แม่ขอเพลงอันนั้นไหมลูกหล่า เพลงอย่างเก่าๆนั่น รอแป๊บ ตำแคบหมูมันอีกยั่วแห้ง ดาวิกาเปรมเนาะ กลุ่มผู้ชาย 2,000 3,000 นั่นล่ะ กลุ่มไปเลย เฮามันเฮามี เฮาจิไปเสียดายเฮ็ดหยัง เงินคำกำแก้วบ่ตายก็หาใหม่แหมแม่เอ้ย ว่าแม่กะโอนอยู่นั่นล่ะ ตอนนี้กำลังสุดตัวอยู่นั่นลูก ค่าเลข 20,000 30,000 เด้อเปล่าเด้อ เจ้ามือหวย เคแบงค์ว่าจังใดว่าดู มันมาแล้ว อีพิชาพิมพ์ อีพิชาพิมพ์ยีราฟ มึงด่ามันเป็นเปรม ผู้ใด มันใจยังว่าเจ้าของสวยอย่างกระดอกกระเดียแท้ ยีราฟจริง มันว่าอย่าง เออ นั่นล่ะอีน ลูกสาวกูนั่นล่ะ อียีราฟประจำบรรยากาศนั่นล่ะ อีพิชาพิมพ์นั่นล่ะ มันบอกมึง เอามันคือสิมาบอกแม่ล่ะมันนี่ แม่ลวกจากข้าว นี่ใส่ผงชูรสไปหรอ ใส่แล้ว นี่ใส่อีปูอยู่นี่ อันนี้ปูเค็ม มื้อนี้หมู่แม่กินปูไฮโซ เอาสิแม่ดูลูก ใส่แม่ อยาก สิล่ะ ตำแคบหมูเยอะ อยากลอดท้องโยโม เค็มมาก โมเดิมอีกนะ ไก่ไก่หมกปู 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 กูแบบพ่อของพ่อของ สวัสดีค่ะ แชมป์ตำส้มตำ พวกแม่เป็นแชมป์ตำส้มตำนี่ล่ะ หรือบ่ายคนออกมาก่อน เอาคนที่คือส้มสิ น้ำตาหล่นบนขอบเตียง พี่เอียงไปแล้วไม่รักเหมือนเดิม แบ่งใจให้น้องเพียงไม่กี่ตา ไม่นานกว่า อุ้ย ผมไม่เข็มผมเข็มขัดเด้อ ตายไม่เป็น ผู้แม่เป็นช่างส้มตำได้ลูกหลาน กำลังจีบหน่อยแล้วว่าหมู่แม่เด้นี่ แชมป์ตำส้มตำประจำภาคอีสาน น้ำตาหล่นบน หมู่แม่ไปแข่งส้มตำมาได้ที่หนึ่งสันดอกว่า เต็ม ป้าเข่าแห้ง สวัสดีพี่น้องป้องปายสุผู้สุคน อาจสิมาก่อนเวลานิดนึงนะเป็ดเนาะ ใช่ค่ะ มึงต้องถือข่อยท้องแม่ เอากูถือไว้ตี เออ เอาถือไว้ก่อน ถามผู้ชมก่อน เป็นแชมป์ตำส้มตำ การันตีด้วยรางวัลแชมป์ตำส้มตำนะคะ มาดิ ป้อนแล้วมาดิ พี่น้อง มึงจำพักคอนเซ็ปต์มีบ่ เขาเอาโปรโมท โปรโมทจะได้ รู้อัน อยากออกงานตองได้นี่ เอาผิดกันแล้วว่าแม่นสิโปรโมทอ่ะ อันไหนพี่น้อง หมู่แม่เป็นแชมป์ส้มตำได้นี่ งามค่ะ อันพี่น้องป้องปายหลายๆคนก็อาจสิอย่าเฝ้าเหงาเนาะ ต้องบ่เข้าใจว่าเน็ตมันดีบ่ เต็มเอาโทรศัพท์มา แซ่บส้มตำอันดับหนึ่งได้นี่ เลิศคักยังวะ มาสัญญาณกระดาษ วันนี้แม่สิตำแคบหมู ช่วงนี้สนับสนุนโดย ปลาแดกแซ่บปลาร้านัวแม่บัวเรียน รสนัวถึงนี้ถึงตา สัญญาณดีบ่ดีพี่น้อง ว่ามาดู เขาว่ารู้แล้วรู้แล้วแม่ มื้อนี้เสนอเมนูอย่างว่าไปทำแม่ ตำแคบหมูค่ะพี่น้อง มื้อนี้หลายๆคนกะ สวัสดีพี่น้องทั้งอัน จ๊อบแอนจอย เออ จ๊อบแอนจอยเลยนี่ มึงเปิดเพลงอย่างมึงกูแน่ เป็ดดิบบ่ล่ะกูจะว่า เสียเกิน มีเป็ดดิบบ่ล่ะ มึงแม่มาดูดวงนะนะ สุดบ่ซื้อหวยนะ สุดบ่ซื้อ สุดอยู่ มึงแม่บ่เสียใจดอกลูก มึงแม่กินเงินแม่บ้านก็ได้ดอก สมาคมเงินล้านเด้นี่ มึงแม่ให้ยืมเงิน เอาต้องมึงอันนั้นแม่ ต่อไป เออ เมนูเพลงต่อไป เอากูมา สาวจันทร์จังโก ไม่อยากจะคิดสงสาร ไม่อยากจะคิดสงสาร เมื่อเห็นสาวจันทร์นั่งซึม มีแฟนแล้วเขาก็ลืม ก็อยู่ เขาจะโกโคเต้น เขาจะเต้นเทาๆ วันสาวแล้วเขาก็ไม่รอ ถามมาแก้บ้านกูใช่ไหม ผู้เฒ่ามักเต้นจังสี่ล่ะ เมื่อมันจะมาออน เออ แข่งจังมาเนี่ย โอ้ ผู้ชันเฒ่าหลาย มาลูกหลาน มึงแม่สิตำบักหุ่งสู้กินนะบ้านนี่ มามานี่ เริ่มจากเมนูตำบักหุ่งนะคะ มึงหาเพลงม่วนๆไปเดี๋ยวเพลงเลิศๆไป บักพีจุดใส่แต่มาให้กูเห็นอยู่ได้ปะ วันนี้จะเป็นเพลงแต่กับเพลงโบราณ มันจะเป็นเพลงกันโบราณหลายๆเพลงนะพี่น้องเนาะ เออ อย่าเต่างอย มันเป็นคอนเซ็ปต์ชะนีเฒ่า แล้วมันให้คอนเซ็ปต์บอกเอาไว้ตามใจกันโกง มึงตอบเผ็ดปะเนี่ย ใส่หลายมันเผ็ด เอาติพอดีเนาะสัตว์ จ้า แม่กินบ่ได้มันเผ็ด แม่คือเผ็ดค่ะ อันถ้าพี่แม่อยู่ใส่ละลูกหลาน เจ็บสุดเลยอีก สุสานกินสุนัข ครูเปรมเหมือนดาวิกา จ้า ไม่ได้ตัดจาน มาลูกหลาน พวกแม่ตำบักหุ่งกับข้าวก่อน แซ่บตำส้มตำโชคหวยท้องแม่ เพราะมาจะซื้อแมวไว้ใจเนี่ยทานว่าฉันมาที่ว่าเขาตัวว่ามันเนี่ย เพลงต่อไปกุหลาบแดงของเขาของแดงกิตกรไม่ต้อง มูแม่มักหลายลูกหลาน เอ้า อยู่นี่ กินข้าว งานใหม่ปีกไก่